chapter 3. Εἴδετε πατ᾽ ἀπὴν ἀγάπην δεδόκεν ἡμῖν ὁ Πατήρ, ἵνα τέκνα Θεοῦ κληθῶμεν. Διὰ τοῦτο ὁ κόσμος οὐ γινώσκει ὑμᾶς, ὅτι οὐκ ἔγνω αὐτόν. Ἀγαπητοί, νοῦν τέκνα Θεοῦ ἐσμεν, καὶ οὐπὸ ἐφανερώθη τί ἐσώμεθα. Οἴδαμεν δέ, ὅτι ἐὰν φανερωθῇ ὁμοίῃ αὐτῷ ἰσώμεθα, ὅτι ὀψώμεθα αὐτὸν καθώς ἐστιν. Καὶ πᾶς ὁ εἶκον τὴν ἐλπίδα ταύτὴν ἐν αὐτῷ ἁγνίζει ἑαυτόν, καθώς ἐκεῖνος ἅγνος ἐστιν. Πᾶς ὁ ποιῶν τὴν ἁμαρτίαν καὶ τὴν ἀνομίαν ποιεῖ, καὶ ἡ ἁμαρτία ἐστιν ἡ ἀνομία. Καὶ οἴδετε ὅτι ἐκεῖνος ἐφανερώθη ἵνα τὰς ἁμαρτίας ἡμῶν ἀρεῖ, καὶ ἁμαρτία ἐν αὐτῷ οὐκ ἔστιν. Πᾶς ὁ ἐν αὐτῷ μένων οὐκ ἁμαρτάνει, πᾶς ὁ ἁμαρτανών οὐκ ἑώρακεν αὐτόν, οὐδὲ ἐγνώκεν αὐτόν. Τέκνια, μηδὲς πλανᾶτο ὑμᾶς· ὁ ποιῶν τὴν δικαιοσύνην δικαίος ἐστιν, καθώς ἐκεῖνος δικαίος ἐστιν. Ὁ ποιῶν τὴν ἁμαρτίαν ἐκ τοῦ διαβόλου ἐστιν, ὅτι ἀπ᾽ ἀρχῆς ὁ διάβολος ἁμαρτανεῖ. Εἰς τοῦτο ἐφανερώθη ὁ υἱὸς τοῦ Θεοῦ, ἵνα λύσῃ τὰ ἔργα τοῦ διαβόλου. Πᾶς ὁ γεγεννημένος ἐκ τοῦ Θεοῦ ἁμαρτίαν οὐ ποιεῖ, ὅτι σπέρμα αὐτοῦ ἐν αὐτῷ μένει. Καὶ οὐ δύναται ἁμαρτανεῖν, ὅτι ἐκ τοῦ Θεοῦ γεγέννηται. Ἐν τουτῷ φανέρα ἐστιν τὰ τέκνα τοῦ Θεοῦ καὶ τὰ τέκνα τοῦ διαβόλου. Πᾶς ὁ μὴ ποιῶν δικαιοσύνην οὐκ ἐστιν ἐκ τοῦ Θεοῦ, καὶ ὁ μὴ ἀγαπῶν τὸν ἀδελφὸν αὐτοῦ. Ὅτι αὕτη ἐστιν ἡ ἀγγελία ἣν ἠκούσατε ἀπ᾽ ἀρχῆς, ἵνα ἀγαπῶμεν ἀλλήλους. Οὐ καθὼς Κἀΐν ἐκ τοῦ πονηροῦ ἦν, καὶ ἐσφάξεν τὸν ἀδελφὸν αὐτοῦ. Καὶ χάριν τίνος ἐσφάξεν αὐτόν; Ὅτι τὰ ἔργα αὐτοῦ πονηρὰ ἦν, τὰ δὲ τοῦ ἀδελφοῦ αὐτοῦ δίκαια. Μὴ θαυμάζετε, ἀδελφοί μου, εἰ μισεῖ ὑμᾶς ὁ κόσμος. Ἡμεῖς οἴδαμεν ὅτι μεταβεβήκαμεν ἐκ τοῦ θανάτου εἰς τὴν ζωήν, ὅτι ἀγαπῶμεν τοὺς ἀδελφούς. Ὁ μὴ ἀγαπῶν τὸν ἀδελφὸν μένει ἐν τῷ θανάτῳ. Πᾶς ὁ μισῶν τὸν ἀδελφὸν αὐτοῦ ἀνθρωποκτόνος ἐστιν, καὶ οἴδετε ὅτι πᾶς ἀνθρωποκτόνος οὐκ ἔχει ζωὴν αἰώνιον ἐν ἑαυτῷ μένουσαν. Ἐν τουτῷ ἐγνώκαμεν τὴν ἀγάπην, ὅτι ἐκεῖνος ὑπὲρ ἡμῶν τὴν ψυχὴν αὐτοῦ ἐθήκεν, καὶ ἡμεῖς ὀφειλόμεν ὑπὲρ τῶν ἀδελφῶν τὰς ψυχὰς τίθεναι. Ὃς δ᾽ ἂν ἔχῃ τὸν βίον τοῦ κόσμου καὶ θεωρῇ τὸν ἀδελφὸν αὐτοῦ κρίαν ἔχοντα, καὶ κλείσῃ τὰ σπλάγχνα αὐτοῦ ἀπ᾽ αὐτοῦ, πῶς ἡ ἀγάπη τοῦ Θεοῦ μένει ἐν αὐτῷ; Τέκνιά μου, μὴ ἀγαπῶμεν λόγῳ, μηδέ τι γλώσσῃ, ἀλλ᾽ ἐν ἔργῳ καὶ ἀληθείᾳ. Καὶ ἐν τουτῷ γινώσκαμεν ὅτι ἐκ τῆς ἀληθείας ἐσμεν, καὶ ἐμπρόσθεν αὐτοῦ πεισόμεν τὰς καρδίας ἡμῶν. Ὅτι ἐὰν καταγινώσκῃ ἡμῶν ἡ καρδία, ὅτι μηδ᾽ ζῶν ἐστιν ὁ Θεὸς τῆς καρδίας ἡμῶν, καὶ γινώσκει πάντα. Ἀγαπητοί, ἐὰν ἡ καρδία ἡμῶν μὴ καταγινώσκῃ ἡμῶν, παρρησίαν ἔχομεν πρὸς τὸν Θεόν, καὶ ὃ ἐὰν αἰτῶμεν, λαμβάνομεν παρ᾽ αὐτοῦ, ὅτι τὰς ἐντολὰς αὐτοῦ τηροῦμεν καὶ τὰ ἄριστα ἐνώπιον αὐτοῦ ποιοῦμεν. Καὶ εὔτη ἐστιν ἡ ἐντολὴ αὐτοῦ, ἵνα πιστευσώμεν τῷ ὀνόματι τοῦ Υἱοῦ αὐτοῦ Ἰησοῦ Χριστοῦ, καὶ ἀγαπώμεν ἀλλήλους, καθὼς ἔδωκεν ἐντολήν. Καὶ ὁ τηρῶν τὰς ἐντολὰς αὐτοῦ ἐν αὐτῷ μένει, καὶ αὐτὸς ἐν αὐτῷ, καὶ ἐν τούτῳ γινώσκομεν ὅτι μένει ἐν ἡμῖν ἐκ τοῦ Πνεύματος οὗ ἡμῖν ἔδωκεν.